준비 시작합니다. 우린 지금 제대로 가고 있는 것인가? 노래가 무서워 오빠. 왜 또 이런 노래 나오냐 근데 갑자기. 내 MPC 이런 노래 있는 거 처음 알았어. 여기에 정말 카페가 있을까요? BGM이 아주 잘 어울리는구나. 우와, 불빛 발견. 가보겠습니다. 고고. 주차하고 올게요. 안녕. 이미 주차돼 있는 차들이 너무 많아요. 분위기 좋아. 날씨 너무 좋아. 따라다다따. 가볼까? 추억의 노래다. 자기. 프리스타일. 우리 사기 전에 왔던. 우리 안티가? 오랜만에? 좋아. 그래. 썸마탕 이런 게 없네? 왜 저번에 우리 먹었던 거거든요? 꿀 생강차. 난 꿀 유자차. 생강일주 안 되나봐. 그렇네. 고장났나봐. 여기는 우리가 사귀기 전에 왔던 곳이에요. 그땐 여기서 두부김치랑 막걸리를 먹었는데 여기는 짠! 너무 예쁘죠? 분위기가 되게 좋아요. 데이트 그리고 사귀고 난 뒤에도 한 번 와가지고. 그래 한 번 왔었어. 그때 비가 막 조금씩. 아니야 비 안 왔어. 그때 우리 밖에 있었어. 노래도 추억의 노래가 나. 맞아. 오빠가 그때 막 그런 말 했어. 나 고백하기 좋은 곳이야. 막 여기 막 고백하면 막 오빠가 다 잘 된다고 막 그랬었잖아. 그래서 내가 막 오빠한테 여기 고백한 적 있나 봐 이랬었잖아. 나 여기 고백한 적 없는데? 그러니까 한 적 없는데 오빠가 고백하기 전에 데리고 좋은 곳이라고 했겠지. 그러니까 그래서 내가 막 물어봤었잖아. 고백했었나 봐? 뭐가? 그 다음에 데리고 오고 그 다음에 여기? 안 했는데? 근데 나한테 그때 그렇게 말했었잖아. 이거 한 거지. 과연 진실은? 자 그러면 우리 짠. 저기서도 먹을 수 있어요. 가자. 안녕. 별을 따서 나에게 줄래? 오직 넌. 너무 예쁘다. 영상이야 오빠. 다음에 또 오자 여기는. 좋아요. 안녕. 안녕. 여기 예쁘죠? 일로 오세요.